다리, 다리, 풀 먹나, 아니야. 불안 먹어. 그래도 며칠 비 와서, 대빵이 짠 데서 그래, 오줌을 싸나. 대빵이는 짠 데서 오줌을 싸요? 중이도 오고, 가만히도 오고, 엄마가 나오니까 다들 슬슬슬 모여드는군요. 멍이도 오고, 까미도 오고, 중이도 오고, 예쁘다. 태풍에 넘어간 사다리를 타고 재밌나 보다. 재밌나? 그치? 까미, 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 까미야, 까미. 아, 귀여워. 까미는 참 예쁘다. 한번 가보자. 전미는 까마귀 때문에 못 내려왔나. 마리가 점리하고서 놀고 있어. 착하네. 그 마리는 진짜 착하다. 이것도 다 따라왔어요.